สดีค่ะ สวัสดีค่ะ วันนี้พาพี่น้องมากินแกงเห็ดฮ้อนๆ นำกันจ้า ซดฮ้อนๆ นำกันนะคะเนาะ แกงเห็ดรวมค่ะ รวมมิตรเลยนะจ๊ะ แล้วก็จะมีใส่หน่อไม้เนาะค่ะ แล้วก็จะมีผัก ดอกผักกาดเนาะค่ะเนาะ ใส่ลงไปนำจ้ะ พอดีว่าไปหาพ้อเนาะค่ะ ก็เลยเอามาใส่รวมกันเลยนะจ๊ะเนาะ มาค่ะ มาซดแกงฮ้อนๆ นำกันจ้า แซ่บๆ จ้าพี่น้อง นี่ค่ะ ยั่วๆ จ้า สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องเฮาค่ะ วันนี้พาพี่น้องเฮามากินอีกแล้วจ้า วันนี้ตีได้แกงเห็ดเนาะจ้ะเนาะ นี่ แกงเห็ดรวมค่ะ ทั้งรวมเห็ด ทั้งรวมผักนะคะ ตำมะปี๊เนาะจ้ะเนาะ บ้านๆ เฮาค่ะพี่น้อง แล้วก็จะมีทอดมัน อุ้ย ซอสห้องๆ ค่ะ ทอดมันปลาจ้ะ พ่อใหญ่เฮ็ดเนาะค่ะเนาะ ผักก็จะมีส่ำนี่แหละจ้ะ มื้อนี้ มีแครอทนะคะ ผักเหี่ยวๆ ข้าวสวยจ้ะ มื้อนี้ มาเด้อจ้ะ มาเด้อ ไผทันได้กินข้าวมานั่งกินฮ่วมพากับตีจ้า แซ่บๆ ค่ะ เบิ่งแกงเห็ดฮ้อนๆ ข้าวฮ้อนๆ พี่น้อง ยั่วๆ นำกันจ้ะ เห็ดก็มีเห็ดเผิ้ง เห็ดเผิ้งขาลาย เห็ดเผิ้งหวาน นอกจากพวกเห็ดดินจังซี้เนาะ เอามาต้มรวมกันจ้ะ หิวข้าวหลายพี่น้องเอ้ย มื้อนี้ตื่นขึ้นมาก็ทรงหิวข้าวแล้วจ้ะ เด็กน้อยไปโรงเรียนค่ะ มื้อนี้ตากฝนไปส่งลูก ซดฮ้อนๆ พี่น้อง ยายโทรมาถามว่า เจ้าเฮ็ดอีหยังอยู่ ว่าซั่น ว่าข้อยเฮ็ดกับข้าวอยู่ กินอีกแล้วบ่ ว่าซั่น พ่อใหญ่ โทรมายามใดกับเมียก็เฮ็ดแต่ของกินจ้ะ แซ่บคือเก่าพี่น้อง ซดน้ำฮ้อนแล้วจ้ะเนาะ อาหารบ้านๆ เฮานี่ล่ะแซ่บค่ะ อากาศเย็นๆ ซะแน่ กินกับแกงฮ้อนๆ พอดีว่าไปพ้อผักกาดอันนี้ค่ะ ผักกาด ไอ้ดอกผักกาดนี่จ้ะ จิกเลยมาใส่นำเลย นึกว่าหมดแล้วจ้ะ สับ อันนี้พ่อใหญ่เฮ็ดเอง จะบ่ค่อยมีแป้งไหมคะ มึงเด้อจ้ะเด้อ มาใส่แป้งน้อยหน่อยๆ โอ้ มีแต่นี่ค่ะ มีแต่เนื้อปลา เนื้อปลาเน้นๆ ค่ะ แป้งนี่ติบ่ฮู้ว่าเพิ่นใส่แป้งอีหยังเนาะจ้ะ แต่ว่า อันแป้งที่เพิ่นแบบว่า ที่เรากินนำได้นะจ๊ะ รู้สึกมีแป้งกระปุกน้อยๆ นะคะ แพงๆ เด้ ก็ซื้อมา แล้วว่าเอามาใส่ซุมพวกเนื้อพวกอันนี้ค่ะ มันจะจับกันเป็นก้อนดีไหมคะ เบบี้แครอท เห็นพี่น้องทางไทยเฮาไป ข้ามไปเก็บเห็ดเผิ้ง เห็ดเผิ้ง เห็ด อัน บางคลิปก็เห็นเพิ่นไปเก็บเห็ดอันนี้จ้ะ เห็ด เห็ดขอบไข่แหม คือมีพี่น้อง เห็ดหน้านี่เนาะจ้ะเนาะ ฝนตกลงเทื่อหนึ่งสองเทื่อพันเห็ดขึ้น ดอกกระจงกระเจียวแตกกันว่าซั่นพี่น้องเนาะ ออนซอนสะออนนะคะ คิดฮอดบ้านเฮา อาหารบ้านเฮาแซ่บ สับดอกกระเจียวในภูเนาะ แกงไข่มดแดงจ้ะ ดีมากๆ เลยจ้ะพี่น้อง แบบว่าไปหาของกินในปงในป่าเลยจ้ะ มัก บ่แม่นว่าแต่มาอยู่นี่เด้อจ้ะ อยู่บ้านเฮาสมัยแต่กี้ก็มัก เข้าป่าเก็บเห็ดนำผู้เฒ่า นำพ่อนำแม่สมัยแต่เป็นเด็กน้อย บ้านตี้มันจะโคกเด็กน้อยเด้อจ้ะ แต่ว่ามันทะลุกันหมู่บ้านนั้นหมู่บ้านนี้เนาะ ไปเก็บเห็ด พ่อลาวกะจะเอามีดอันนะคะ แบบว่าเฮ็ดเป็นอันนั้นไว้เนาะ เป็นสัญลักษณ์ไว้เนาะจ้ะ สิบ่ตรงยามเฮาน่ะสิได้ย่างกลับทางเก่าสินะ หักมงหักไม้ไว้ ปีนั้นเห็ดหลายหลายจ้ะ เห็ดกำปู เห็ดหลายแฮงปีนั้น ฝนก็ตกซ้ำแซะ แฮงย่างไปเลย แฮงพ้อไปหลายๆ บัดทีนี้ค่ะ ตอนนั้นก็สิประมาณ ป.4 ป.5 นะมั้งค่ะ ไปเก็บเห็ดนำพ่อนำแม่เนาะ เห็ดกำปู สีเหลือง สีชมพูนี่ หลายคักจ้ะ เป็นพืชอยู่ ก็เก็บ นั่งเก็บไปแต่เห็ดตัวนั่นแหละ เห็ดมันปูสีชมพูนะคะ เอามานึ่งเนาะ โอเค ดอกมันก็จะบางๆ เก็บไปเรื่อยไปเรื่อย บัดนี้ถึงเวลาสิกลับค่ะ พ่อพาหลงทาง ย่างวนแต่ต้นไม้เก่าๆ นี่จ้ะ สี่ห้ารอบ วนไปไสก็กลับมาแต่ต้นไม้เก่าๆ นี่ ตาย บัดทีนี้พ่อว่า ลูกก็หิวน้ำ น้ำห่อไปมันก็หมดเนาะจ้ะ มันเมื่อยเนาะ มันก็สี่คนเนาะค่ะ มีพ่อมีแม่มีเอื้อย พ่อเลยว่า แม่นเฮาย่างของเคียเขาหลงบ่ ว่าซั่น มองหาเจ้าป่าเจ้าเขาเลยพี่น้องเอ้ย แบบ ย้านเนาะค่ะ มันก็เริ่มมืดขึ้นเรื่อยๆ เรื่อยๆ ย้าน แม่ก็ย้าน ลูกอันนั้นหิวข้าว พ่อก็เลยว่า เดี๋ยวๆ ตั้งสติดีๆ ก่อน ว่าซั่น ลาวก็ได้ยินเสียงเขาตีระฆังเนาะค่ะ ตีระฆังดังมาจากไสบุ ระฆังวัดนั่นล่ะค่ะ แล้วก็เลยนำย่าง พาลูกย่างนำเสียงนั้นไป ไปสอดพุ้น วัดบ้านหนองบ่าดงพุ้นน่ะ บ้านหนองพอก บ้านหนองบ่าดงพุ้นค่ะ หนองบ่าดงเนาะ ย่างไปพุ้น จะได้เขาย่างไปได้บักไกลหนึ่งค่ะ สมัยกี้โทรศัพท์ก็บ่มีเนาะ ย่างไป พอไปฮอด โอ้ย ออกฮอดถนน เข้าหมู่บ้านเพิ่น หัวใจลงวาบอันหนึ่ง แต่สมัยตะกี้ภูมิปัญญาชาวบ้านนะจ๊ะ ลูกหิวน้ำเนาะ พ่อลาวก็ย่างหาเคีย จะเป็นเคียอีหยังเด้อค่ะ แล้วก็ไปตัดเนาะ น้ำมันก็สิหยดลงจั่งซี้นะ ก็ตงกินเอาจ้ะ ตี้ก็อิ่มละค่ะ เบิดละละ ข้าวก็ได้เนาะค่ะ พาพี่น้องมากินข้าวนำกัน แล้วก็เว้าเรื่องสมัยเป็นเด็กน้อยสู่พี่น้องเฮาฟังนำค่ะ เว้ากันเพลินๆ เนาะจ๊ะเนาะ กินข้าวไปนำกัน นั่งกันฟังกันไปนำเนาะจ๊ะ คลิปนี้ตี้ขอตัวลาพี่น้องเฮาไปก่อนนะคะ จะได้มาพ้อกันคลิปหน้าค่ะ สวัสดีค่ะ